హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఎలా ఉన్నారు అందరూ? మేమైతే చాలా బాగున్నాం, మీరు కూడా బాగున్నారనుకుంటున్నాను. ఇవాళ ఏంటంటే అజియో నుంచి ఆర్డర్ చేసుకున్న కుర్తీస్ అండ్ నైట్ ప్యాంట్స్ వచ్చాయన్నమాట. అన్బాక్సింగ్ వీడియో చేద్దామని మీతో షేర్ చేసుకుంటున్నాను. రెండు కూడా రియో కంపెనీ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఇవాళ ఏంటంటే 799 ఉంది దీని కాస్ట్. వచ్చిన ప్రైస్ అయితే నాకైతే 200+ వచ్చింది. మీకు కాస్ట్లు కూడా అంతా ఇక్కడ అజియోలో ఆర్డర్ చేసుకున్నవి అన్బాక్సింగ్ వీడియో చేస్తున్నాను అన్నమాట. ఎలా ఉన్నాయి రియో కంపెనీ థ్రెడ్స్ వచ్చినాయి. ఇది నైట్ ప్యాంట్ అన్నమాట. చాలా బాగున్నాయి క్వాలిటీ అయితే. రెండు నైట్ ప్యాంట్లు కూడా ఆల్రెడీ మేము ఇచ్చుకొని ఉన్నాము. సేమ్ క్వాలిటీ ఇవన్నీ అనమాట, సేమ్ కంపెనీవి, అందుకని ఇచ్చుకున్నాము. బాగుంటాయి కదా అనేసి. సో రెండు కూడా చూడండి. అసలే సమ్మర్ వస్తుంది కదా, కొంచెం కాటన్ టైప్ అయితే బాగుంటుంది కదా అని అయితే కాటన్ ఇచ్చుకున్నాము. ఇది కూడా రియో కంపెనీ. దీని ఒరిజినల్ ప్రైస్ కూడా చూసేయండి, 799 ఉంది రెండు కూడా. అజియోలో అప్పుడప్పుడు ఆఫర్స్ వస్తుంటాయి, అవి మనం చూసుకుంటూ ఉంటే కొనేసేయచ్చు. బ్లాక్ అండ్ వైట్, బ్లాక్ కలర్ వచ్చేసి పైన వైట్ కలర్ లైన్స్ వచ్చింటాయి. ఇది కూడా థ్రెడ్స్ వచ్చింటాయి. 2 సైడ్స్ రెండింటికి పాకెట్స్ వచ్చింటాయి అనమాట. చూడండి, పైన బెల్ట్ కూడా బాగుంటుంది. మనకి ఎలాస్టిక్ ఉంటుంది కాబట్టి కొంచెం సాఫ్ట్గా ఉంటుంది అనమాట మన బాడీ వైజ్గా. సో చూడండి, చాలా బాగుంది కదా క్వాలిటీ. నార్మల్గా పట్టుకొని చూస్తే ఇంకా బాగా తెలుస్తుంది. ఇదండి, ఇవి వచ్చి కుర్తీ రెండు కూడా. ఇది చాలా బాగా అనిపించింది నాకైతే, చూడడానికి చాలా బాగుంది. సమ్మర్లో బాగుంటుంది. ఇది ఒరిజినల్ ప్రైస్ 999. నాకు 300 సంథింగ్ ఎంతో పడింది. మీకు కాస్ట్లన్నీ కూడా అప్లై చేస్తానండి, ఎందుకంటే నాకు అంత గుర్తులేవు. చూసుకొని పైన స్క్రీన్ పైన పెట్టేస్తాను, చూసేయండి. బెల్ స్లీవ్స్ అనమాట ఇవి. బెల్ స్లీవ్స్ చాలా బాగుంటాయి. సైడ్ కూడా పాకెట్ ఇచ్చింటారు. క్లాత్ డిజైన్ అంతా బాగుంది కదా. పైన కొంచెం చిన్న చిన్న యారో మార్క్స్ టైప్లో ఇచ్చేస్తున్నారు. సో వన్ సైడే ఇచ్చింటారు వీళ్ళు పాకెట్ అయితేనే. అంతా ముందు నెక్ డిజైన్ కానీ మొత్తం కూడా చాలా బాగుంది. చూడండి, పాకెట్ కూడా ఎంత లోపలికి ఉందో. ముందు నెక్ దగ్గర అయితే మనకి కొంచెం థ్రెడ్ కూడా ఇచ్చింటారు. ఈ మోడల్ చాలా బాగుంటాయండి. ముందు చూడండి, పాట్లో మొత్తం డిజైన్ అంతా కూడా బాగుంది కదా. ఇది ఏంటంటే 2 కలర్స్ ఉంటాయి, బ్లాక్ అండ్ బ్లూతో యారోస్ ఇచ్చింటారు కదా. అంతే కాంబినేషన్లో బ్లాక్ అండ్ బ్లూ ఇచ్చేసారనమాట. బ్లూ కలర్తో థ్రెడ్స్ ఇచ్చేసి మొత్తం అయితే ఇదే ఫ్రెండ్స్. ఇది ఇంకొక టాప్ వచ్చేసి ఇది 1799 నార్మల్ కాస్ట్. ఇదైతే చాలా బాగుంది తెలుసా, ఎంత బాగా మెరుస్తుందంటే. క్లాత్ కూడా మెత్తగా ఉంది. కాటన్ అనలేము కానీ ఏదో విధమైన క్లాత్, నాకు ఇది ఏంటో సరిగ్గా తెలియదు. ఇవంతా తలుకులు కూడా ఉన్నాయి. ఈ డిజైన్ అంతా కూడా వి షేప్ నెక్ అయితే చాలా బాగా అనిపిస్తుంది. ఇవి 3/4 హ్యాండ్స్. ఇలాంటిది ఆల్రెడీ మాకు ఒకటి ఉందన్నమాట, నచ్చింది ఇలాగే. సో డిజైన్ అంతా కూడా చూడండి, కొంచెం గోల్డ్ కలర్ అండ్ సిల్వర్ మ్యాచ్ అయి ఉంటుంది. పింక్ కలర్ డిజైన్. సో చాలా బాగున్నాయి ఫ్రెండ్స్, నాకైతే నచ్చాయి. మీకు కూడా నచ్చుతాయని అనుకుంటున్నాను. నచ్చినట్లయితే చూడండి, మొత్తం కూడా ఇదనమాట. మీకు కాస్ట్లన్నీ స్క్రీన్ పైన పెడతాను. నచ్చినట్లయితే లైక్ చేసి షేర్ చేసి నా ఛానల్ని సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. థ్యాంక్ యూ ఫర్ వాచింగ్. ఎలా అనిపించిందో కూడా కామెంట్ సెక్షన్లో షేర్ చేసేయండి.